今朝嘅 AT 個股推介啦，建議大家留意中國移動941㗎。揀選原因係中移動咧係全球領先嘅電信營運商啦，公司盈利穩健增長，派息嘅紀錄良好，加上咧息率不俗啦，喺波動市之下嘅防守之選嚟㗎。根據彭博綜合券商嘅預測啦，2024年盈利咧預料會增長7%，2025年啦預料會增長6%，2024年預測嘅股息率咧就係8.2厘，2025年咧預測嘅股息率咧達到8.9厘。瑞銀講到啦，中國移動2024年派息比率咧，估計係72%，睇好中國移動持有大量現金儲備，相信去到2025年咧會提升派息比率，繼續改善股東嘅回報。中移動嘅股價咧反覆向上啦，明顯係跑贏大市，琴日收報63.85，建議分注吸納啦，部署作中線嘅投資噶。第一注可以睺佢回調去到61蚊嘅區域咧去吸納啦，目標先喺2023年9月高位，大約係69蚊嘅水平。you